哦，𠊎啉，但係𠊎曉啉，𠊎啉四隻，四隻，你寫个，你曉對。 毋係个好嗎？ 會了喂，我想都講七隻年了咯。 有了。有得咧，電動𠊎牽頭先，電動𠊎牽頭一下，你這樣無騙你，最無有兩空在跌啊。自家這做一隻人啊，這棺材本都愛留落來啊，毋好分人家死下个死啊。自家分人死下，人家該都無用个，做鬼都仰望你皮个，是恁樣个講。你自家死到，自家銀行都有鐳啊。毋可能啊，這個才死分人家棺材。自家tetap自家有棺材本啊。像人家死到棺材本那些都無啊，你提鐳个提鐳啊，買幾百，傷害人死啊，害人啊，傷麻煩人死啊，麻煩人啊。好，無得打，自家做人啊，做到人啊，棺材本那就做到來，知道嗎？你个棺材嘛，棺材你嘛。啊，你做到人啊，做得很久啊，都沒有棺材本，你做什麼人？你有樣做鬼人啊，知道嗎？啊。 你第一次來這裡做哈？ 哎，我還在這裡做，我是法律做，今天沒有。 哦，本來在法律的，現在跑這邊。啊。 啊。你小心在啊，你平安聽下過沒？蠻好了呀。無笑你愛啊。你笑一笑，看𠊎在啊，看𠊎在嘛。Makan apa？食掉个哇。𠊎會笑無用啊。啊，你不在。啊，好笑个人啊。你看嘛，蠻好笑啊。啊，𠊎食飽毋會做事來講白話。𠊎知道無感冒，無有效，哦。愛7點哦，哎。慢該7點啊，開始啊。你啊，你買啥个啊？你買啥个哈？ 我愛炒麵。 我愛炒麵啊，愛炒肉麵，哦，過肉麵哈。 啊，你講你炒麵。 你也愛買肉啊？ 啊，你炒過，𠊎炒過肉，𠊎做過肉麵。 啊，你也係？ 你做啥个？ 哦，兩個表，該去該你兩個表啊。哦。福州人个福州啊，福州人啊，你古晉恁多福州人啊，你買客家人？ 客人咩啊，客人。 哦，係。有啲人面有食呢，有無食呢？做得啦。哎，人面呢，𠊎吂食食个，等下3日𠊎會食个。你有食你來啊？你來啊？𠊎老人家， 你今年你花蓮無做咩？ 𠊎今年花蓮，𠊎頭家講，你休息了喲。講𠊎轉學个話，今年𠊎休息，好啊。 休息啊，你先休啊。 無，還沒小姨啊。就是你無看𠊎啊？無看𠊎啊？ 𠊎暗頭來。 哦，係嗎 ？𠊎4點鐘來啦。 𠊎頭家哦，你做半年10日無休息喲，今年你休息都用財務喲，小組也愛做喲。哎呀，頭家找毋到，看到找毋到。 係你講个， 係吧？𠊎講，𠊎無做事會變不當嘛，講毋會个講，係不當先愛做啊哈。 你个客話哦。 係吧？這個你个客話吧？ 哦。 𠊎講，頭家你會不當嘛，𠊎無做事，今日無不當，無不當，係不當先愛無人愛做个講。該時陣你真係工錢啊哈？ 你來毋得，係講客話啊？ 啊？ 你毋得。 𠊎三橋洋啊。 三橋洋。 啊，你係青春時代當中。 係啦，你還有不記啊？ 你聽老師做， 啊？ 你聽佢做哈？ 係吧？ 老妹。 法律啊？ 聽法律。 你包差啦哈？ 係啊。 毋係空講你呢。 啊？ 毋係空講。 嘛，咁樣𠊎無哈，你講看𠊎又不頭轉轉無啊，無哈。 哦，你變上游哎哈？ 哎。 你在廚房啊？ 廚房啊。 哦，你法律還讀啊？ 法律讀。 哦，好多。有請印尼工人咩？ 有兩三隻。沒有，有一隻妹仔啊，很漂亮啊。 係咩？ 係啊。讓我也高興。 人家聽法律做啊。 係啊。校長，校長，是不是帥？ 校長。校長。 校長，校長，17歲，𠊎講，你上一輩嘛，下個輩。 我是校長，校長。 校長， 苗條，校長啊。苗條 啊。啊，苗條，苗條啊。你上去嗎？校長，校長樣啊。 佢係真正个客話，啊。校長，校長， 校長，校長。 有啲你聽，我先下個輩校長，校長樣啊。 你有聽華語沒有？ 𠊎華語蠻OK啊， 你還有聽華語啊？ 𠊎無聽華語，你問𠊎學來吧。 你看戲哈？ 哎， 你聲音好看，哎，你都 𠊎表示看个， 哎，無，你聲音你又好看同音樂了。 𠊎表示愛看个用个啊，中國波啊，中國波新聞啊， 沒無，你到聲音你又好看啊？ 有，有，有。 又好看啊？ 巴拉波拉也蠻好。 又好看啊？ 有，有。 啊，有你做得學嗎？啊。 那個跟你講啊，蠻多這樣的。 哦，上擺六隻。上擺六隻。 我是說話也很好啦，沒關係啦，我在講嘛。 上擺六隻，當然天使誒，本地唐人來个啦，後生仔。佢講个話，啊，佢係無讀華語啦，佢講華語，佢講爛仔。 哦，爛仔。 爛仔。佢毋知係山橋講，用無？ 哦，沒，沒，沒，該他們都潮州話有爛仔哦，潮州啊。 佢有講客話咧，佢講客話。 啊，對，客話个潮州啦。 佢講客話，佢講爛仔。 17歲靚靚，分家帶回去分做老婆个，對無？ 分人帶，分人帶，分人帶啊，對不對？ 這下都分人帶去。 啊，啥个愛做事？ 𠊎都啥係講水桶，人家啥係講醬桶， 醬桶。 醬桶啊，佢係講，佢係土壇啦，土壇，中國个土壇啦，人家都啥係講 水桶。你中國係啊，會食鹹來个，人家下背係廣東婆，好好啊，我問你一樣啊。 啊，好好，佢係 好好啊，好好啊。 醬桶，佢講 問你你姓麼？好好，你姓麼？姓麼？ 你姓麼？ 𠊎姓王，問你你姓蔡啊？ 𠊎姓蔡。 蔡，哦，在該个甘榜圈圈會多人。 你有轉去呢？ 𠊎往擺𠊎乜係轉過中國咩？ 你有轉中國看啊？ 𠊎轉到香港、馬交，無落中國就忒慢了，對毋落背。有機會翻轉。 推毋到背。 我回到香港、馬交、澳門，澳門啊，澳門。 香港。 哎。 推毋到背个。 對毋到背哇，無做到。 對毋到背，追不到。 啊。 你半桶水。 你啊，你 用到背。 你啊，你 半桶水。 你啊，你用个下背的啊。 真人不到啦。 你啊，你下背差毋多荷蘭樹葉買幾塊。 荷蘭樹葉。荷蘭樹葉嘛奇怪，暗晡夜𠊎食等來，等燒到周身癢，尋個別樣菜。啊，你識聽這首歌嘛？我清楚啦，𠊎這客家話，你做𠊎曉唱客家歌个，毋曉客家話。 客家人唱客家話。 比如𠊎自家都好，心態無哦，係恁久哦，還細啊，還細啊，錄到啊。 咁樣啊。 𠊎講話佢兜儕有聽了，因為𠊎這邊比較熟悉啊，恁多朋友家。 哦。 啊，印尼啊、台灣啊、香港啊。 有个印尼个人來買麵，佢就係說个阿姨、阿姐啊，𠊎就知佢係印尼个人。 阿姨、阿姐、阿哥。 阿姨、阿姐。 印尼人甲老佢看到個老个就係阿姐，佢看到個後生个佢就係阿姐，係啊。佢看到有個老生个就係阿婆、 阿叔、 阿叔、阿爸。 該一擺𠊎在該，佢爸𠊎堵到一個販賣人，佢講佢在印尼出來賣東西。佢，𠊎看到佢講客話，𠊎自家在行个腳軟啊，在該坐啊。 你𠊎問啥呢？𠊎問啥呢？恁多人姓蔡啊，𠊎問啥恁多人姓蔡哦。 阿姨，你曉講客話啊？曉，𠊎裡面恁多人曉講。 𠊎問你話，你哥打山口有無姓蔡哇？ 有，到處都有嘛。 該唐人做話你哥打，我那印尼啊，山口有啊。 你講，你乜講番人話啊？𠊎講毋係，麼个話乜有講，佢講。 𠊎問啥講番話？ 佢講𠊎，佢講𠊎，你馬來西亞都乜講番話。 馬來西亞都講番話啦，你番人呢？ 𠊎講無啦，麼个話乜有講。 古今就係講番話。 你該印尼人，佢想到你馬來西亞人就講番人話。𠊎講無，麼个話乜有講。 你啊，你媽這都喊做東媽，你知無？ 東媽。 啊，你條東媽這就最好个東媽。係講西媽，阮鄉就Semenanjung哦。 Semenanjung。 Semenanjung這佢有11隻係12隻？11 州，11州。 11州啊？ 11州。 11州啊？啊 13加兩個州就13州，啊，加11州。 啊，阮11州啊，你都係兩州之間。 係。 你甲沙巴啊？ 沙巴古晉。 啊，你甲沙巴。 啊，你這州都最大州啊。 沙拉瓦。沙拉瓦。 係話最大州。 哎，我講什麼？ 你這邦牽邦古了啊。 𠊎沙豬啊，豬仔啊。 豬仔。 豬仔。 啊，你這州了，你沙拉瓦个negeri了，真正个大哦。坐到尾哩啊，最尾啊，上來14啊鐘个坐車，腰骨就坐到橫个啦。 係，真正大，真正多樹啊。 𠊎看落雪，不落雪，連落雪雨。 你坐8個鐘吂到哦，慢慢出一個口啊。 落面還在古晉沙拉瓦。落尾哩，落尾哩。尾哩落仰个？ 沙，KL落，做好去，做好去。 林曼。 𠊎最尾去到高街啊，汶萊啊，汶萊高街啊，Brunei啊。 Brunei，Brunei， 𠊎去接護照啊，對哪落，有對哪落。 Brunei落去。 Brunei啊，西米利啦。 西米利，Kuala Belait ka, Seria ka, Bandar Seri Begawan ka。 係啊，無𠊎做麼落下，落下接護照，落下又出來樣啊，又落，又出米利樣啊。因為𠊎接護照嘛。 哦。 去撈啊，去撈啊。 Sungai Tujoh啦。 Sungai Tujoh啊，哎，喊到麼个哦？Desa Senadin啊，perbatasan啊。 Senadin呢，米利。 切，話佢perbatasan Sarawak个Brunei dekat itu吧，Miri哇，喊𠊎desa Senadin啊，該也經過，該也該接口啊，該你乜落愛問來，落，你出來樣哇？ 係啊。恁遽啊吼。 恁遽啊。 毋係說啦，該接到 半個鐘頭。 哎，頂到半個鐘，半個鐘。 啊，半個鐘啊！ 全錯啦，這個做事人等，得等啊。你還沒接啊，等佢死。做麼个年後生人？ 無，佢愛，佢係退股个，叫佢退啊。 明年恁看大票，𠊎講隻大票分你打。 好風啊！ 你敢打無？ 拜六，拜六，拜六。 拜六啊？對，拜六。 拜三、拜六正有。 好，𠊎啉，但𠊎曉啉，𠊎啉四隻，四隻四，你寫，你曉對。 毋係个，好嗎？ 吂到个嘛，哪好講你聽。 哎，是，你拜六過來。 毋係，𠊎跟哪裡？ 𠊎就哎呀，𠊎有小朋友啊。 哦。 𠊎喊你妹減恁重， 你減恁重做麼个？寫大票得啦。 其實， 𠊎去參加个大票，你寫个，你知道哪位？查清楚你个年度了啊。 啊，我叫你不要拿這樣重，你拿什麼重？ 你看有八九件个事哎。 拿什麼？以前沒有了，一點點的哦，現在這樣多。 啊。你食老高是為無人多歲？喲，你多歲？ 30出歲。 啊，還好，30歲。 豬仔，哇，多風啊！這個不是風。 你在幹嘛？直播啊？ 你看，明南，明南。 有啦，之前我還過來拿了。 你看拜六了，看拜六了，28號。 696 啊。8號。 誰講？ 他那個婦人家說他會來拿。 啊。 你為什麼就知道？ 他去request了。 啊？ 打去哪裡啊？ Request，request。 你打去哪裡？ Request fee。 什麼來的？ Apartment。 Apartment。 你又知道他住那邊？ Condo啊？ 他那邊有寫。 啊？ 你有沒有知啊？ Condo啊？你賣condo啊？你賣？ 無啦，他不雅，你 我這去做阿姐啊，去做阿姐。 阿姐，你差不多在你身邊，是要等你裂開。啊，你就，你也蠻人，會分你看。 哎，買啥食東西，食IC會跌忒？ 啊，那第一個老闆嘛， 啊，會个IC？ 你這個不用緊啊，等一下。 你係做麼个啊？ 𠊎小下幫擺𠊎做食本火燒到。 燒，麼个燒火？火啊？你恁厲害？ 厲害。 啊，你看𠊎看書時代去做啊，再去做老太監。啊。 恁厲害哦，毋得哦。啊？ 你食嘛？ 哎，食麼个？食。 哎呀。 食粿條，粿條，粄條，粄條。 你大聲屙大屎，你差不多就風扇來，毋係恁多無？𠊎講，你會搏死啊！ 嗯，做臭氣啊，打聽佢。你會做个啦，咩啊？你毋樣啊？媽，看著佢講，水面啊。那古你食得無你？還係食無，但係還手火个，對啊。 無，無。 你看你該講，你定氣無啦？我定氣。 散了。 散了。散了，你不要拿中兩邊，這兩邊不要拿中。 另外一邊呢？另外一邊呢？ 這邊都是左邊啊，因為你的心那邊嘛。 啊，不要IC啊，不要IC，IC看見人。 都是左邊啊。 哎，唐人啊。 這個人左邊啊， 唐人，唐人，老闆唐人點。 啊，不要， 你拿什麼東西？拿什麼東西？ 沒沒沒。 啊？ 你IC很小聲。 你拿東西這個鎖了，沒有可能這個鎖了吧？ 你可以撳鐳啊，嗱，有了，這個，啊，可以撳鐳啊。 你 哦，打叉有撳鐳。 啊，條哈。 撳八。 我炒了落去。 條褲。 那都係IC个，你就。 接下啦。 啊？ 係咯。有啊，混無？有啊，混个話，有啊，混無？ 厲害啊！ 有無？ 你這， 你啊，你很多了。 有啦， 我聽真久了咯， 你這是， 我聽真久了。 你要拿屁股的皮來包。 老了，我這種70歲了喂。假如講70年了咯。 你拿哪裡的皮來補？ 啊，𠊎來往擺來古晉operasi啊。有古晉啊，來古晉operasi啊。 Operasi嘛。 𠊎哩operasi啊。 那邊老婆。 Operasi喊到講嘛，該，我也馬來西亞啊，還有分明啊。𠊎面跟面樣个面，真係𠊎面係 你面無事啊。 哦，對啊，你。 𠊎面memang無事，因為跟面老公講，你啊，要你嘛好來个，你還來轉那個。無擺𠊎memang死咧，你知道？ 這個恁厲害，恁厲害啊！ 啊，𠊎這啊，無擺𠊎memang死哈，𠊎落到政府，跟面老公還來轉，你無來个，你吂死个。還沒轉哦？ 死了。 你就講个啊？ 毋得啊，臭啊，臭晒啊，你就死得得，我跟你講。愛食藥，要包藥，日日都要換藥。 𠊎跟你講，這個女个，𠊎無騙你，像人家3000個大個，也嚴重到也帶帶買个，你𠊎知。你看該帶一間、兩間、三間，嚴重做一下來，醫𠊎都還毋夠。 毋夠，恁厲害，嘛哪夠？ 往擺个鐳啊，這印尼鐳啊，這400零有打。該電油啊，2500噸去啊。 2000還平啊，人家命啊，救轉來啊。 毋係馬來西亞鐳。 救轉來啊，跟你講。 啊，你看你剛才算了，你啊，該電油都1萬啊。 你發言你就慘了，跟你講，你沒有發言啊，救回來，我跟你講，那個藥是很好的藥，救回來，我跟你講。 往擺𠊎乜吂愛消息了，落到淰羅邦个政府个了。哎，講，你不能來講，你沒有死講。哎，𠊎講𠊎都死完，你回家，你不要來在這裡。你就講話吧。 中醫，中醫。 常德老師，常德老師。我的常德老師講， 你的老師講？ 啊，我的已經死了，𠊎死了啊，你這樣分火燒死了，廟行啊。 我想講你會在幾時病？ 人家老人家死了，樣樣發夢樣啊，那種你莫來呀，你吂死樣啊。 吂死。 你喊到吂死都半條命。 一個禮拜你就講掉，我跟你講，會發紅。 𠊎就落隻死去吧，落隻白死啊！佢也叫𠊎多賺咯，啊，你根本應該死毋到。 𠊎用麼个藥？ 往擺𠊎知道个，佢用个怡保个海狗油啊，在馬來亞个。 馬來亞的， 馬來亞个怡保个海狗油啊，𠊎咧過好啊。過來該兜麼个都過毋好啊。𠊎先分海狗油過好了。𠊎還記得該嘟了四方个嘟，該油了摎該紅糖，怡保馬來西亞一千个。該會分火燒到，分滾水滷到，該全 怡保，怡保麼个？ 無佢寫等，佢寫等該个名啊，這怡保海狗油啊。 海狗油啊，海狗油啊。 佢寫等怡保海狗油。 哇，會等个啊。你這油係嘛？青草油啊。 海狗油啊，海狗个啊，海狗油你知嘛？ 啊，海狗油好啊。 啊，該海狗啊，海狗，海肚个狗个油啊，佢撿到來做啊，做到來過年無食呢啊。 哦。 恁有海狗，有海獅，有海豬，啊，佢撿該海狗个油啊。海狗恁有油。你識看過海狗嗎？佢死樣咬咬啊，佢叫，樣啊，這個。 肥仔啦。𠊎就欺負你啊，你的个醫好恁樣个 啊。 个事情，哎呀，𠊎看到𠊎就頭都痛。 你這，𠊎這痛法，你這個刀狗啊！𠊎這肉係面係个，肉面係个，過了過毋好，過加過毋。 毋得，你食藥个，食那個antibiotic毋得啊。 你少你錢拿來，你錢面啊你，你少拿來，你少拿來。你趁个金屋錢啊，你个金屋錢啊。 無想講啊，好就好了。也比 無小厲害啊。 這就是 𠊎這死毋到欸。 毋係死毋到，你用到啱个藥啊，你用毋啱个藥，你就有毛病啊。你个藥好多種个哦，毋得就毋得了。 你這一多年了哦，年零啊，一年都毋敢一兩好啊。𠊎目珠被燒到死个，人無。 你个火還做麼个事啊？你个gas開了，無轉回去啊？就是恁樣。 你看𠊎手燒到摎個老人手樣个。 佢無事啦。 還無事。 你手伸出來，你手比𠊎手，你手過人啊，𠊎手老人皮樣啊。你看啊， 你講，你看𠊎手。 𠊎毋係跟你講啊。係話，這毋同啊。 割掉啊，哎呀。 你多少樣？有60啊？ 有。 60啊？ 啊，有些無相關个，號碼，號碼个。 60。 無事个。 無等於小碼。係燒肉。燒嫲， 燒嫲。 還有燒嫲哦。Berarti你燒嫲60歲，berarti你上壽啊。 哦，上壽啊。 啊，吂有66，無小人叫生目，吂有66，無小人叫生目。吂有66。 66啊？ 吂有66，無小人叫生目。哦，人家辦皮食人話，每日个有食食个，像你老人个了，有食就食了，食一日就得一日个了。食一日就得一日个啊。 哎，有意思。 無錯啦。 啊，有鐳就食，無算呢，無算恁多，無想恁多。 係啦，𠊎食一日就得100日啦，你食一日就得一日啦。 有鐳就食。 60歲都係半世過喺度了。啊，佢無食一日得一日。 食到死得得。你食到恁肥，恁大隻，你食嘛得。 你燒嫲berarti算到61哦，61哦，berarti你無做生意啊，你無做生意咧。 無鐳啊，做麼个生意？ 係啊，𠊎先講你聽啊，該閹老幫查到你該下， 無鐳毋得做啊。 你做生意該下，你 𠊎同你啊，𠊎咩？ 到八百無， 無鐳啊。 有錯哦，你那個錯。 係啦，係啦，無嘛， 你這係印度。 無恁个命水啊。 你查清楚，人面係印度个面啊，你有就對，你打到尾數字。 哎喲，毋會對了吼。 人面毋係賭面，人面係做个。 係做。 你不人面用L面，L面啊，L面你咧，人面用L面啊。啊，你有錯到啊？人面係用L面啊。啊，該你有錯到，你L面你有輸啊。你會輸死个無你？ 無，無， 無賭，無賭。 無賭哦。 來看人面係L面無？啊，L啊，無變咯。 哎喲，哎喲，難賭啊。 來看到L面。 無，哎喲， 你人面來了啊？ 凊彩多，買凊彩多有啦。 啊，哎喲，L面啊，哎喲，輸死。 輸死。 無，無。你錯無賭个。 我啊， 啊，你這到的，你這到的賭，你這到的賭。你看人家這面，啊，人家這到的賭。 哦。 有彩，有彩，人面有彩。 有彩。有彩。 你看28號个Magnum，萬寧，你看，麼个字？ 人面有L面，L面有賭，人你分鐘加30分人啊。老老實啊。 寫了，莫寫了。 人面有L面，L面个，給他打臨時有對嗎？有對是的。 都無卡一下。 哎，你講你買麼个號碼？ 啊，謝謝啊。 哦，變个賭，正个面L面啊，佢都無準啊。 你愛出就出，毋愛出分你啊，你就死得得。 全都毋愛出分你啊，你L面啊。你面哪樣啊？L，L樣啊？有對？食死分你啊！𠊎毋係講壞你，你可以賭啊，你賭開，看你曉贏無啊？看你曉贏無幾無啊？ 麼个師傅？ 𠊎這毋係講𠊎師傅啊，因為𠊎這傻你講，𠊎講你聽，𠊎猜到你樣，就係樣啊。你賭啊，賭開，看你曉發財無啊？你贏面你也無多買啊，我操！ 贏面。 你會做事啊，贏面啊！ 哎喲，哎呀，講哦。 𠊎啊，贏，𠊎叫佢強賭个人咯，𠊎還毋會賭啊，𠊎賭人贏啊。往擺𠊎賭兩副，你這樣，𠊎看到用走个啦，𠊎看穿啊，𠊎可以打佢仆啊，對出後𠊎死啊，賭佢贏啊。𠊎可以一隻賭五隻啊，𠊎一隻𠊎可以偷佢五隻，𠊎偷五隻賭佢一隻啊，當大還來踢啊！今晡日𠊎還不如輸我脫褲啊，麼个輸我手啊？哦，搞！你頭路做得來呢，無啦，真要不要退呢？你短去。講佢聽，無啦，真沒有退啊。 是講印度有個死得得。 無變到當家毋贏个鐳恁多。自家鐳無恁多，還對贏，自家鐳多過佢有賭贏。啊？你看自家鐳台有200千啊，當家都200條啊，你被笑你啊，你賭佢贏。𠊎證明啊，這自家無恁多鐳賭當家毋贏啊。你下中間這有100條，自家台有200條啊，佢都會分自家賭啊。因為自家大過佢，因為自家都2000噸對个200條，你賭咩？你賭贏無？你10條對200條，嘛那賭贏，賭毋贏，輸死。往擺𠊎台100條啊，中間50條啊，叫你會贏个啦。𠊎大過佢哇，仰般𠊎會輸佢？啊，佢都贏毋起。係𠊎收分佢，分佢𠊎个衰啊。𠊎你用10條，增加100條，mana自家都一樣，都毋得。你都雅人話，細鐳都个大鐳啊，你都佢贏，你買米鐳，你收分佢，你係雅無？ 毋會賭有贏啊？ 毋會賭包贏。你毋會賭，你鐳你都無出。Paling你咪買米咯，買分飯婆細婆食咯。啊，食針麵咩辦鐳，會吂有人分你食个喂？ 食毋少啊？ 啊，你輸200條啊，你食針麵啊10條，你雅無啦？有食針麵啊？針麵係10條啊，paling8條啊。 6條。 6條啊？𠊎講得多。 6條。 16條个嘛。𠊎講得貴啊。 一千3條，2條半，2條半，1條。 𠊎無，𠊎食飽了，𠊎無食飽，𠊎可以好。𠊎食飽了。𠊎陪你啊，你坐啊。 你無做啊？無做啊？ 啊？ 無做廚師啊？ 無做。𠊎定下食，定下嚼，定下食。 你無做工啊？ 哎，今日𠊎無做工，𠊎頭家你睡無休息。 啊？頭家分你鐳？ 頭家還無休息啊。佢講𠊎做法得到。 你accident好久啊？好久啊？啊？少掉。 少𠊎20零年哦，哎，30年。 啊，30年啊。 𠊎10過歲頂到哦，你𠊎都40零年，少𠊎20零年。 係啊，得做工啊。 係啦，無時間努力很久啦。你可以啊，你看壓力啊。你老𠊎很快飛起來，你會跌啊。𠊎這小事有力啊， 有力啊。 有力啊，電動啊，牽頭先，兩，電動啊，牽頭一下，你這樣𠊎無騙你，最無有兩空仔跌啊。兩空仔跌啊。你把動啊，你無力的嘛，你看啊。不然刷大一樣講，完全啊，牙齒很白啊。 你大細人啊？ 哎，咁哦，係𠊎風水樣刷大一樣講，哎，嚇人會接得到，特別忙。 一山比一山高。 啊，你切對了，𠊎切毋敢了。 一山比一山高。 有一山一山高。 李小龍个時代的啦。 啊，你對米小龍就好啊，米小龍叫擺得強大吧？ 啊，是啊。 佢電腦應該風水啦，電應該毋知个，電腦个毋知啊，聽聽到。米小龍係1973年佢出世，1940年佢出世。佢小龍，佢小龍了，佢金龍出世。 金龍啊？ 金龍，金命。 金命？金命都無命啦。 佢金命嘛，佢金命，佢食到32歲，毋係33歲死个啦。佢做了騙了，面龍過江，過來仰个面龍過江，過來仰个精武門，唐山大亨。佢做多條片哦，佢做五條片啊。這唐山大亨个真正好看啊！啊，唐山大亨个你看好看，面龍過江乜真好看，精武門乜好看。 冚唪唥𠊎好看啊！ 你有看啊？該五條片你有看啊？愛看超。該精武門个，該唐山大亨个，該佢做到，該真正落力啊！ 那個澳門，澳門，澳門啊， 啊，該面龍過江，你看佢打得到。 賭鐳个頭家，還有頭家Stanley Ho。 哎。該面龍過江啊，你看佢打得佢就，哎，嘛去，我跟人佢嘛笑啊，佢啊，你這個地圖又買啥，又青龍做啊。該青龍个強被殺到，跟個老師娘咬去，該去跑來了嘛，該還娘咬去嘛，受命啊。那這個青龍做得喂，過來還有買啥，到位地圖會做，有幾三年了，風景無有啦。佢無做个，有啦，有啦到命，就嘛佢無做了，佢當頭當頭个下做。像風嘛，風金寶。該班人呢，像啊，80歲愛來咯，70零，還佢無死，你小龍80零歲哦，86啊，佢吂死。 86咩？ 86啊，小龍欸。 小龍欸。52，52出世啊。 52。 毋係咩？ 86啊。 52，86咯。 係咪？該1940年出世，你咪算个？你啊，2026啊，係86、87、86啊。 86係等死个。 哦，該係等死啦，人生啊，會等到多久个時間？啊，80零了，講有行路死。人生時間無頭死，知道？等到80零歲、90零歲，戇个對吧？啊，不，你現在100歲，𠊎76啊，無用哦。人生時間無頭到，也知過到。像人家講个惡人咯，來欺負人咯，恁樣來做。 你看啊，明星啊，恁多啊，兩個老婆一定死死个，無命个。一隻老婆，好，長命，兩個死的。戴麻木，戴麻木。你係兩個老婆死啊？無命个。 你多隻老婆啦？ 有無啊？ 你無個老婆？ 空手道。 為什麼你沒有結婚呢？沒有錢。 阿妹就係看恁樣个。 毋係，𠊎請問你，你後生到老無交老婆啊？你這个金鐘無養過。 毋係 養阿哥恁衰過。 毋係啊，毋係啊。 有擔得重。 無事个，無事个。 你無養過，你鐳乜留錢到。 𠊎這恁多，𠊎都買啊，你食我，你食啊，𠊎這， Jadi你無養過，你61歲，jadi你棺材，你棺材本你有留到無？啊？ 無留啦。 你無留棺材本啊？係啊，你係分人死下个。 死就死啦，啊，莫想恁多，想恁多都麼个啊。 該上个係該窮人。 麼个地方都無買啊。 毋係，𠊎問你啊，你食到66歲嘛，61歲，你棺材本你無留到有啊？ 啊，無。 係啊，係啊，係啊。 阿爸無。 人話啊，兩儕係會窮一。 死啊，跳樓死啊！ 你後生到今晡日無交老婆啊，到尾你棺材本你會無留到來。 啊？無，阿爸無。 無阿爸無阿姆，memang做。 阿爸死了。 阿爸memang無了，到尾你棺材本啊，你會無留到來啊？你該生意也不應該死下，你看。 無恁多啦，棺材。 你要打包嗎？ 不要。 不要打包啊。 哎喲，恁昏啊，真个，還是那個無養過啊，有你有無養過啊，人講。 要叫那個燒掉了。 你61歲時還講，哎，來交老婆去，也無變啊。 沒想很多。 無想啊。有那麼怕啊。 日子不過一日就算啦。 哎，沒跟你講啊，你11日到得一日啊，𠊎 11日到得100日啊。啊，你問𠊎間40零，男人30正當時，女人30老啊。 40零係一條龍啊。 還一條路啊？啊。係啊。男人這30不頭，40不富啊，四五十就尋死路啊。你60歲就尋死路了啊，該死路啊，也真近了啊，還嚴重。 你40歲無鐳，你就死了咯，你就無路咯。 你幾多歲啊？ 40零歲無鐳都 不得了。還有機會，還有個10年。 無，還有個10年。無路了。 有辦法無路。 做生意毋夠。你尋老婆你毋夠鐳，哦，係。你買屋你毋夠鐳。啊，你毋知做麼个？ 死了呀。 做死人啊。 死了。 啊。 毋會做人都死了。 𠊎就喊你去做工，去做廚師。哦，毋會看，一個事，一個事過了。 𠊎跟你講，你到40歲，你个火燈个火，你都忘了都啊。 你40歲，你一條龍，你定你自家10歲、10年來做戲吧。 毋係查清楚，你食到66歲，人家棺材本你無留到，你為什麼你要搬去哪裡？ 哎，無想恁多，你這世界，你做工，你尋鐳，尋人，尋个貴人，貴人會幫你，一隻手的你就想哦，你愛揣老闆，老闆想。 哎，恁樣講哦，𠊎都煩了。 你尋毋得人算嗎？ 啊？ 尋無人你就算了。 哎，𠊎係 就行路咯。 你看𠊎做一隻無影做，來食到暗晡，來無鐳，來無鐳又買棺材。𠊎死，𠊎買，𠊎賺个機會來你拍，來你拍。 無，無，無。最重要啊，毋得看你自家人。 哦。 你愛要拼，要去。 你也袂嚇到，你也袂嚇到。 啊？ 你也袂嚇到。 哦，嚇到吧？ 你也袂嚇到。你出家是在哪裡？哦，在這裡。 古晉啊，古晉人啊，古晉。巴剎人啊。啊，馬可路啊，馬可路。 𠊎請問你，你做麼个後生之時，你會毋會交隻老婆來？ 對，𠊎有老阿媽，𠊎有老阿爸，𠊎看，一隻人看啊，愛定親啊，愛看啊，愛辦屋啊，愛辦事啊。 你行愛問你。 𠊎看老人先嘛。 你行愛問。 當然愛看嘛，老婆愛看啊。 你行愛問你，你有村，你有屋無啊？你个單晒屋有無？ 屋啊， 屋啊，啊。家，你的家有個家嗎？ 沒有。 沒有的家，沒有的家，你的出家是在哪裡啊？ 在古晉。 在古晉，對，你的家，你的家，你小瓦个，還買啊，雞 小瓦啦。 還有冤枉。 無，𠊎係本來剛過來啊。 你做麼會講到恁苦？ 無苦，𠊎信， 𠊎信。𠊎都福利啊，有你有差啊。 𠊎信耶穌啊，毋驚欸。 你講，𠊎福利咧，你有差的咧， 對啊，福利啊，你麼个福利啊？ 該差的咧，該差的又尋食的福利，又尋食的，差又有福利啊，有福利啊。好的，好的，好的。 福利每一條狗哦。 福利，你的福利嗎？ 啊，福利。 啊，你係看我差的，差的，差的。啊，biasa个海狗个名啊，福利的，老人來談講，下個有該有做無啊？ 啊。 啊，福利有差的，有好多，這個好多，是。 𠊎想講去做，有想去做，做毋到就少睡目啊。 哎。 好日啊。 𠊎福利你有差，差有名，有無？𠊎福利有看你，談講下個有該有名無，有名無？這個是啊。 無事啦，吂死啊，吂死，後生後生的啊，毋得死啊。 也你查清楚。 死了，無命哦，無命了，阿彌陀佛咯。毋係， 也你係拜神，也係拜佛。 拜，毋係，毋係拜神啊。拜佛拜20年啊，無麼个，麼个東西都無。 也你無信麼个東西啊？ 拜信主。 哦，你信主。 𠊎信主，𠊎信好人个。 也你信主係拜天个主，係主耶穌个主。 主耶穌啦。 係恁樣點个，係麼東西？ 無點个。哦，無點个。 你就喊到 恁樣就得了。 哦，恁樣啊。 拜拜就得了。哎，點點點點點點頭，𠊎頭恁痛啊，頭。 天天恁樣點，𠊎頭那都恁眩，𠊎心肝又恁痛，kiri kanan恁多utang啊。 無utang啊，𠊎無utang啊，無utang毋得食麵哦，無utang會食粥啊，會食粥。 該天天咧，用𠊎頭那又恁眩啊。心肝又恁痛啊。啊，kiri kanan banyak utang啊。 Banyak utang啊，kiri kanan，哦，欠人啊。 哦，無啊。哎，該有天呢，該恁樣點喲，頭那又眩，心肝又痛。 心肝係，恁樣，咚咚滴滴滴滴。 Kiri kanan banyak utang。 Iya, utang. Kiri kanan, amin. Amin. 阿們，阿們，阿們，你知道阿們是麼个意思啊？ 毋知哦，大家都使阿們啊。 阿們是說，你想麼个就 哦，嘛，拜日無个偷笑啊，你會等下聽過啦，聽過咩食來啦， 你說打贏咩？ 打贏你無愛破啦， 所以打耶穌 你無愛破誒，愛點打你呢？ 耶穌講啊，你死你就死哦。毋使講耶穌，耶穌 我聽他講，打人啊，練球我打人啊， 打人啊，我跟你講，一山比一山高，你打麼个人，你打耶穌呢，打錯人啊。 你食飽了啊？ 食飽咯，愛轉咯。 哦，愛去嘛，愛轉。 愛轉。